ކެޔޮދޫ އަކީ އަބަދުވެސް ދަރިންނަށް ރަނގަޅު ތައުލީމެއް ހޯދައިދިނުމަށް މަސައްކަތްކުރާ ހިތްވަރުގަދަ މުވައްޒަފުންކޮޅެއް އުޅޭ ތަނެއް. ކެޔޮދޫގެ ތައުލީމު ފެށިގެން އައީ ފަން އިމާރާތެއްގެ ދަށުން. އެއަށްފަހު ޓިނުން ހަދާފައިވާ އިމާރާތަކުން ކޮންކްރީޓް އިމާރާތަށް ބަދަލުވެގެން ދިޔަ. ކެޔޮދޫ ރައްޔިތުން އެންމެ ކުރީއްސުރެ ވެސް ކުރަމުން އައި އުއްމީދަކީ ރަށުގައި ތިބެ ދަރިންނަށް ފެންވަރު ރަނގަޅު ތައުލީމެއް ހޯދައިދީ އެ އަރުތައް ހާސިލު ކުރުމަށް ވެފައި އޮތުން. މިގޮތުން އެ ދުވަސްވަރު ރަށުން ކިޔެވެން އޮތް އެންމެ މަތީ ގްރޭޑަކީ ހަތްވަނަ ގްރޭޑްކަން ފާހަގަކުރަން. އެހެންކަމުން އިތުރު ގްރޭޑްތަކުގައި ކިޔެވުމުގެ ފުރުސަތު ލިބިފައި ނެތުމުން އެހެނިހެން ރަށްރަށުންނާ މާލެ ފައިބާ މާލޭގެ މަދަރުސާތަކުން އެ ދުވަސްވަރު ތައުލީމު ހާސިލު ކުރަމުން ދިޔަކަން ފާހަގަކުރަން. ކެޔޮދޫ ސްކޫލަކީ ވާވު އަތޮޅުގައި އޭރުވެސް އަދި މިހާރުވެސް އެންމެ އާބާދީ ގިނަ ސްކޫލުކަން ފާހަގަކުރަން. ކެޔޮދޫގެ ދަރިވަރުންނަށް ފުރަތަމަ ރަސްމީ ސިފައެއްގައި ތައުލީމު ދެވެން ފެށިފައި ވަނީ މަކްތަބެއްގައި، އެއީ 14 އޮކްޓޫބަރ 1979 ވަނަ އަހަރު. 24 އޮކްޓޫބަރ 1980ގައި ކޮމިއުނިޓީ ސްކޫލެއްގެ ގޮތުގައި ސަރުކާރުގެ ފަރާތުން ކެޔޮދޫގައި ސްކޫލެއް ރަޖިސްޓާކޮށް ކިޔަވައިދޭން ފެށުން. އެ ދުވަސްވަރު ކެޔޮދޫ ސްކޫލުގައި ކިޔަވައިދެއްވަން އުޅުއްވީ ކެޔޮދޫގެ އިސް މަގާމްތަކުގައި ތިއްބެވި ބޭފުޅުންކަން ފާހަގަކޮށްލަން. ޓްރޭނިން ހައްދަވައިގެން ތިއްބެވި މުދައްރިސުން ކެޔޮދޫ ސްކޫލާ ގުޅި ކިޔަވައިދޭން ފެށުނީ 1990ގެ އަހަރުތަކުން ފެށިގެން. ކެޔޮދޫ ދަރިއެއް ތަމްރީނު ނިންމާލުމަށް ފަހު ސްކޫލާ ގުޅިފައި ވަނީ 1993 ވަނަ އަހަރު. ކެޔޮދޫ ސްކޫލް ސަރުކާރު ރަސްމީ ސްކޫލެއް ގޮތުގައި ހަމަޖެހިފައި ވަނީ 1 ޖެނުއަރީ 2004 ވަނަ އަހަރުން ފެށިގެން. އޭރު ކެޔޮދޫ ދާއިރާގެ މެމްބަރު އަލްފާޟިލް ޢަބްދުﷲ ޝާހިދުގެ ދީލަތި އެހީފުޅުގެ ދަށުން ކެޔޮދޫ ސްކޫލުގައި އިނގިރޭސި ކިޔަވައިދިނުމަށް ބިދޭސީ ޓީޗަރެއް ހަމަޖައްސަވައިދެއްވި. އެންމެ ފުރަތަމަ ކެޔޮދޫ ސްކޫލުގައި ޕްރިންސިޕަލެއް ގޮތުގައި މަސައްކަތް ކުރެއްވީ އަލްފާޟިލް މޫސާ ޞާލިޙް. އެބޭފުޅާގެ އާރުކާޓީގެ ދަށުން ކެޔޮދޫ ސްކޫލްގެ އުމްރާނީ ތަރައްގީއަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެވުނު. ޓީޗަރުންގެ ފެންވަރު މަތިކުރުމަށް ތަޖުރިބާކާރު ތައުލީމީ ބޭފުޅުންނާއެކު މަސައްކަތްކުރުމަށް ފުރުސަތު ހޯދައިދެވުނު. މިގޮތުން ސްކޫލަށް ޓީޗަރުން އިތުރު ކުރައްވާ މާލޭގެ އެންމެ ފެންވަރު ރަނގަޅު ސްކޫލުތަކަށް ޓީޗަރުން ފޮނުއްވައިގެން ހުނަރުތައް އިތުރުކުރުމަށް މަގު ތަނަވަސްކޮށްދެއްވި. ކެޔޮދޫގެ ބެލެނިވެރިންނާ ރަށުގެ މުޖުތަމަޢު ހޭލުންތެރިކޮށް ސްކޫލާ އޮންނަ ގުޅުން އިތުރަށް ބަދަހި ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. ކެޔޮދޫ ސްކޫލްގެ ދަރިވަރުން އެންމެ ފުރަތަމަ އޯލެވެލް އިމްތިހާނުގައި ބައިވެރިވީ 2003 ވަނަ އަހަރު. އެ އަހަރު ދަރިވަރުން އިމްތިހާން ހެދީ އަތޮޅު ތައުލީމީ މަރުކަޒުގައި. އެހެން ނަމަވެސް، ކެޔޮދޫގެ އިސްވެރިންނާ ސްކޫލްގެ މެނޭޖްމަންޓް ގުޅިގެން މިނިސްޓްރީއަށް ޒިޔާރަތްކޮށް ކުރެވުނު ބުރަ މަސައްކަތުގެ ނަތީޖާއެއްގެ ގޮތުން 2004 ވަނަ އަހަރު ކެޔޮދޫ ސްކޫލް ސަރުކާރު ސްކޫލަކަށް ބަދަލުވެ އޯލެވެލް ސެންޓަރެއް ގޮތުގައި ރަޖިސްޓްރީ ކުރެވުނު. އެދުވަހުން ފެށިގެން ކެޔޮދޫ ސްކޫލަކީ އޯލެވެލް އިމްތިހާނުގެ ނަތީޖާ އެއްއަހަރުން އަނެއްއަހަރަށް ރަނގަޅުކޮށް ގައުމީ އަދި ދުނިޔޭގެ ފެންވަރުގެ ނަތީޖާތަކެއް ހޯދަމުން އަންނަ ސްކޫލެއް. ކެޔޮދޫ ސްކޫލަކީ ވޮލީއާއި ބެޑްމިންޓަން ފަދަ ކުޅިވަރުތަކުން ރާއްޖޭގެ ފެންވަރުގައި ފިޔަޖަހާލެވޭ ސްކޫލެއް. މި ކާމިޔާބީތަކުގެ މޭސްތިރިންގެ ތެރޭގައި 12 އަހަރު ދުވަހުގެ ދިގު މުއްދަތެއްގައި ކެޔޮދޫ ސްކޫލް ހިންގެވުމާ ހަވާލުވެ ހުންނެވި ޕްރިންސިޕަލް އަލްފާޟިލް މުޙައްމަދު ޙަމީދުގެ ނަން ފާހަގަކޮށް، އެބޭފުޅާ ކޮށްދެއްވި ހިދުމަތްތަކަށް ޝުކުރު ދަންނަވަން. ކެޔޮދޫ ރައްޔިތުންގެ އުއްމީދުގެ ތަރި އެރީ 26 ސެޕްޓެމްބަރު 2021 ވަނަ އަހަރު މަތީ ސާނަވީއަށް ސްކޫލްގައި ކިޔަވައިދޭން ފެށިގެން ދިޔުމުން. މި އުއްމީދީ ދަންމަރުގެ ހުޅުކޮޅު ރޯކޮށްދެއްވި ހިތްވަރުގަދަ ފަރާތްތަކަކީ، ސްކޫލްގެ މިހާރުގެ ޕްރިންސިޕަލް އަލްފާޟިލާ ޒައިމާ ޙުސައިނާ، ކެޔޮދޫ ދާއިރާގެ މެމްބަރު އަލްފާޟިލް ޙުސެން ގާސިމާ، އޭރު ކެޔޮދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު ޔޫސުފާ، ކައުންސިލްގެ މެމްބަރުން އަދި ކެޔޮދޫ ސްކޫލްގެ ބެލެނިވެރިންނާ، ކެޔޮދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ބުރަ މަސައްކަތުންކަން ފާހަގަކޮށްލަން. މިއަދު ކެޔޮދޫ ސްކޫލަކީ ރާއްޖޭގެ އެހެން ސްކޫލްތައް ފަދައިން ތައުލީމީ ގޮތުންނާ ތަފާތު އެހެނިހެން ރޮނގުތަކުން ފާހަގަކުރެވޭ ނަމޫނާ ސްކޫލެއްކަން ފާހަގަކޮށްލަން. ކުރިއަށް ދެން ފެނިގެންދާނީ ކެޔޮދޫ ސްކޫލާ ބެހޭ ގޮތުން އެކިއެކި ބޭފުޅުންގެ ޝުޢޫރުތައް. ކެޔޮދޫ ސްކޫލަށް އިތުރު ކާމިޔާބީތައް ﷲ މިންވަރު ކުރައްވާށި. އާމީން. ކެޔޮދޫ ސްކޫލުގެ 43 ވަނަ އަހަރުގެ އަހަރީ ދުވަހަށް ތަހުނިޔާ ހުރިހާ ޓީޗަރުންނާ ދަންނަވަން. އޭރުގަ މި ސްކޫލުގަ ހުންނާނީ ހަމައެކަނި ހޯލު. މިހާރު ކުލާސްރޫމް ބޭނުންކުރަމުންދިޔަ ޖަލްސާ އެއްޗެހި ބާއްވާ މި ހަދަމުންދާ ހޯލު ބައި އެކަނި ނިމިގެން ބޭނުންކުރަމުން ދިޔައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސްކޫލަށް އަދަށްވުރެ ފެހި މާދަމަޔަކަށް އެދެން. އިރާދަކުރައްވާ މިހާރު 11-12 ވެސް އުފެދިގެން މިދިޔައީ. އޭގެ ވެސް ނަތީޖާގެ ފޮނި މީރުކަން އިރާދަކުރެއްވިޔާ ފެންނާނެ ކަމުގެ އުއްމީދުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދުވަސް ފާހަގަކުރުން މުނާސަބާގަ ބާއްވާ ހަފްލާއަށް މަރުޙަބާ. އަޅުގަނޑަކީ އެ ސްކޫލުގަ ގިނަ ދުވަސްވީ މި މުވައްޒަފަކަށް ވާތީ އަޅުގަނޑާ ތިބޭފުޅުން ތި ކުރައްވާ އިންޓަވިއުއަށްޓަކާ ތިބޭފުޅުންނަށް އެންމެ ފުރަތަމަ މަރުޙަބާ ދަންނަވަން. އޭގެ ފަހުން ސްކޫލުގެ އަހަރީ ދުވަސް ފާހަގަ ކުރާތީ ސްކޫލުގެ ޓީޗަރުންނަށާ މުދައްރިސުންނަށް ބެލެނިވެރިންނަށާ އަދި ޚާއްޞަކޮށް ލޮބުވެތި ކިޔަވާ ކުދިންނަށް ވަރަށް ޚާއްޞަ ހޫނު މަރުޙަބާއަކަށް ތަހުނިޔާއެއް ދަންނަވަން. އެ ކޮންމެ ގޮތެއްވިޔަސް މީގެ ކުރިއަކު މިތާނގަ އަހަރީ ދުވަހެއް، ސްކޫލުގެ އަހަރީ ދުވަހުގެ ނަމުގަ އަހަރީ ދުވަހެއް ފާހަގައެއް ނުކުރެވޭ. އިނާމު ދިނުމުގެ ޖަލްސާއަކާ ޖަލްސާތައް ބޭއްވި ކަމުގަ ވެސް. އަހަރީ ދުވަސް ފާހަގަކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަސްލު ސްކޫލެއްގެ މި ތާރީހުގަ ފާހަގަކުރެވޭނެ އެންމެ މުހިއްމު އެއްދުވަސް. އެއީ އެ ގުނަވަމުންދަނީ އެތަނުން ކިޔަވާދެވުނު އަހަރާ ކިޔަވާދިނުން މިންވަރަށް. އެހެންވެ އެ ދުވަސްވަރުގެ ހާލަތު ހުރި ގޮތުން އެކަންތަކެއް އަހަރުމެންނަކަށް ނުކުރެވުނު. ދެން އެހެންނަމަ މިހާރު އަހަރީ ދުވަހެއް ފާހަގަކުރާއިރުގަ، ކުދިންނަށްވެސް އަހަރީ ދުވަހުގަ ފާހަގަކުރެވޭއިރު ދެވޭ މައުލޫމާތަކާ ކުރާ ކަންތަކާ ހަރަކާތްތަކާ އެކަންތައްތަކުގެ ތެރެއިން ކުރިއަށް އެމީހުންގެ މުސްތަގުބަލް ކަނޑައަޅަން ވެސް ދަސްވާނެ. ކެއުދޫ ސްކޫލުގެ 43 ވަނަ އަހަރީ ދުވަހަށް މަރުޙަބާ ކިޔަން. އަޅުގަނޑަކީ ވެސް ކެއުދޫ ސްކޫލުގެ މަސައްކަތްކޮށްފައިވާ މީހެއް. އަޅުގަނޑުމެންގެ ދުވަސްވަރުގަ ކިޔަވާވެސް ދިނީ. އެކި އެކި މާއްދާތައް ވެސް ނަގައިދިނީ. އަދި އަސާސީ ތަޢުލީމު ވެސް ކިޔަވައިދިނީ. އިސްލާމް ވެސް ދަރިވަރުންނަށް ކިޔަވައިދިނީ. ދީނީ ކަންތައްތަކާ ސުވާލު ކުރާ ކުދީންނަށް ބޭބެއަށް އެނގިފައި މިންވަރަކުން އެކަން ކޮށްދިނީ. ދެން މި އަދި މި ގެންދާނެ ބައެއް ދުވަސްތައް ހަމަ މަދުރަސާއިން ގެންދަފާނެ. މި ނަމާދު، ކަށު ނަމާދު ކުރާ ގޮތް ކިޔައިދޭން އަންނާށޭ. ގޮސް ހަމަ އެ ކުލާހަކަށް ވަދެ، އެ ކުލާހަށް ކުދީންނަށް ކަށު ނަމާދު ކުރާ ގޮތް ވެސް ކިޔައިދޭން. މި ކެއުދޫ ސްކޫލަށް ހަމަ އަބަދުވެސް އުފާ ފާގަތިކަން އެއްދުވަހު ވުރެން އަނެއްދުވަހު ކާމިޔާބު ގޮތުގަ ކެއުދޫ ސްކޫލު ކުރިއަށް ދިޔުން. އެ އަޅުގަނޑުގެ ދުޢާއަކީ. އައްސަލާމު ޢަލައިކުމް. ސްކޫލުގެ 43 ވަނަ އަހަރީ ދުވަހަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ސްކޫލުގަ އުޅުނު ދުވަސްވަރަކީ އެއީ 1980ގެ ފަހުކޮޅުގެ ދުވަސްވަރު. އެ ދުވަސްކޮޅާ މިހާރާ ބަލާއިރު، ރާއްޖޭގެ ތަޢުލީމީ ނިޒާމް ވަރަށް ބޮޑަށް ކުރިއަރާފަ މިއޮތީ. އަޅުގަނޑު އުޅުނީ އެއީ ވަރަށް ކުރި، އެއީ ފުރަތަމައިނުން ރާއްޖޭގެ އަސާސީ ތަޢުލީމު އުފެދިގެން އައި ދުވަސްވަރު. އޭރު ގްރޭޑް 1، 2، 3ގެ މި ހަމައެކަނި ތައްޔާރުކޮށްފަ ހުންނަ ފޮތްތައް އޮންނާނީ. ދެން ހުންނާނީ ޚާއްޞަ ކުލާސް 1، 2، 3ގެ ފޮތްތައް. އެ ފޮތްތަކުން އަޅުގަނޑުމެން އާންމުކޮށް ކިޔަވަދިން. އޭރު އޮންނާނީ ގްރޭޑް ކުދިންނަށް ހަމަ ފަށައިގެން ދުވަސްވަރު އޮތް. އެހެންވީމަ އޭރުގެ ހާލަތާ މިހާރުގެ ހާލަތާ ބަލާއިރު މިހާރު މިއޮތީ އަޅުގަނޑުމެންނާ ހަމަޔަށް ގްރޭޑް 11، 12 އައިސް. އެހެންވީމަ މިހާރު މި ތަޢުލީމީ ގޮތުން ރާއްޖެ ވަރަށް ކުރިއަށް އޮތް ދުވަސްވަރެއް ހަމަ ޔަގީނުން ވެސް. އޭރު އޮފީސްތަކަށް ވެސް ދާނީ ގްރޭޑް 6، ސެކްރެޓަރީ ފެންވަރު ބޭފުޅުން އެއީ. ގްރޭޑް 7 ނިންމާ ކުދިންނަކީ އެއީ މި ޝަރުތު ގޮވާއިރު ފުރަތަމަ ވެސް ރޭޑިއޯއިން ކިޔާނީ ވެސް އެގޮތަށް. ގްރޭޑް 7 ނިންމާ ހުން. އެ ދެން އޭރު އެންމެ މަތީ ލެވެލް. ވަރަށް މަތީ ބޭފުޅުންނަށް އެ ސްކޫލް މި އަނެއް މާލޭގަ ސްކޫލްތަކު ގްރޭޑް 10 ނިންމޭނެ. އެއީ ރާއްޖޭގެ ތަޢުލީމީ ނިޒާމު މިހާ ހިސާބަށް ގޮސް އޮތް ގޮތް ދެން އަޅުގަނޑު މިން ކުރާއިރު. ޝުކުރިއްޔާ ވަރަށް. އައްސަލާމު ޢަލައިކުމް. ކެއުދޫ ސްކޫލްގެ 43 ވަނަ އަހަރަށް މަރުޙަބާ. އަޅުގަނޑަކީ އޭރުވެސް ކެއުދޫ ސްކޫލްގެ ވަގުތީ ޓީޗަރެއްގެ ގޮތުގަ އުޅުއްވި ބޭފުޅެއް. އޭރުގެ ކިޔެވުމާ މިހާރުގެ ކިޔެވުމާ އަޅާ ބަލާއިރު އޭރުގެ ކިޔެވުމަކީ ވަރަށް ފެންވަރު ދަށް ގޮތުގަ އޮންނަ ކިޔެވުމެއް. ހިސާބު، ދިވެހި، އިންސާން އޮންނާނެ. ދެން އެ މާއްދާތައް ކިޔަވައިދޭ ބޭފުޅުންގެ ތެރޭގަ އަޅުގަނޑު ވެސް ހިމެނޭ. އޭރު އިންނާނެ ދެ ކްލާސް ރޫމް. އޭރު އިންނަ ޕާޓިޝަން ޖަހައިގެން ދެ ކްލާސް ރޫމަށް ހަދާފަ ހުންނާނެ. މިހާރަކަށް އައިސް 10 ކްލާސް ރޫމާ ޖީސީއީ އޯ ލެވެލްއާ ހަމައަށް ކިޔަވައިދީ. އޭރު އިނގިރޭސި ވެސް ނޯންނާނެ. އޭބީސީ ކިޔަވައިދިނީމަ ނިމުނީ. އަޅުގަނޑު ކިޔަވައިދެން އިސްލާމް ކިޔަވައިދެން. އޭރަކީ އެހާ އަނިކަތިކޮށް ކިޔަވައިދޭން ފިލާވަޅުތަކެއް ނަގާދީފަ، ސުވާލުތަކެއް ދީފަ ހަދާ ދުވަސްވަރެއް ވީމަ ވަރަށް ފަސޭހައިން އެކަންތައް ކޮށްލެވޭ ދޯ. އަޅާ ބަލާއިރު މިހާރު ވަރަށް ބޮޑު ތަން ރަނގަޅު. ޝުކުރިއްޔާ ވަރަށް. އައްސަލާމު ޢަލައިކުމް. 43 ވަނަ އަހަރީ ދުވަހުގެ ތަހުނިޔާ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އަޅުގަނޑަކީ ކުރިން ޓީޗަރުކަން ކޮށްފަ ހުރި މީހެއް ވީމަ، މިހާރާ އެހާރާ ބަލާއިރު ވަރަށް ވަރަށް ތަފާތު. އަޅުގަނޑުމެން ދުވަސްވަރަކީ ޕޭޕަރު ވެސް އަތުން ލިޔެގެން 20 30 ކުދީނަށް ހަމަ ފަންސުރުން ނޫނީ ގަލަމުން ވެސް ހަމަ ލިޔެގެން ކުދީނަށް ޕޭޕަރު ދިން ދުވަސްވަރު. އެކަމު މިހާރު އިންޝާﷲ ޓެކްނޮލޮޖީ ގޮތުން ހުރިހާ ގޮތުން ވެސް ފަސޭހަ. އެކަމު ކުރަންޖެހޭ ބުރަ މަސައްކަތް ވެސް ހަމަ ގިނަ. އޭރާ މިހާރާ ހަމަ ވަރަށް ތަފާތު. އެހެންވީމަ މިހާރު ކޮންމެ ގޮތެއްވިޔަސް މިކަހަލަ ދުވަސް ދުވަސް ފާހަގަކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުދީނަށް ވެސް އަދި ހުރިހާ ބަޔަކަށް ވެސް މުޖުތަމަޢަށް ވެސް ދައްކަދޭން ޖެހޭ އެބޭފުޅުން ކުރާ ބުރަ މަސައްކަތާ ކޮށްދޭ ކަންތައް. އެކަންތައް އަޅުގަނޑުމެން ޖެހޭ ފާހަގަކޮށް ބޭފުޅުންނަށް އެކަމުގެ ހިތްވަރު ދޭން. އާދެ، ކެޔޮދޫ ސްކޫލުގެ 43 ވަނަ އަހަރީ ދުވަހަށް ވަރަށް މަރުޙަބާ ކިޔަން. ވަރަށް އުފާވެރި މުނާސަބަތެއް މި ފާހަގަކުރަނީ. ދެން 43 އަހަރު ފުރިގެން ދާއިރު ކެޔޮދޫ ސްކޫލުގެ ވަރަށް ގިނަ ހަނދާންތަކެއް ހުންނާނެ. އަޅުގަނޑުވެސް މި ކެޔޮދޫ ސްކޫލުގަ ކިޔެވި ދަރިވަރެއް. އަދި އަޅުގަނޑަށް މިހިސާބަށް މި އާދެވުމުގެ، އަޅުގަނޑަށް މިހިސާބަށް އާދެވުމުގެ ހަމަ އަސްލަކީ ކެޔޮދޫ ސްކޫލު. ދެން ކެޔޮދޫ ސްކޫލުގެ އޭރުގެ ހަނދާންތަކަށް ބަލާލާއިރު އަޅުގަނޑަކީ، އަޅުގަނޑުމެންނަކީ ކުރީގެ ޓިނު މަދަރުސާއިން މިހާރު މި ބޭނުންކުރާ ހޯލް އިމާރާތަށް ބަދަލުވި ފުރަތަމަ ގުރޫޕް. ދެން އޭރުގަ އަޅުގަނޑު ބަދަލުވިއިރުވެސް އެތަނުގަ ކަރަންޓް އެއްޗެސް ނޯންނާނެ، ފަންކާ އެއްޗެސް ހޮޅިބުރި އެކަހަލަ އެއްވެސް އެއްޗެއް ނޯންނާނެ. ދެން ހަމަ ވަރަށް ދަތި ހާލުގަ އޭރު އުޅެނީ މިހާރާ އަޅާބަލާ. އެކަމަކު އޭރުގެ އަހަރުން ވަރަށް ހިތްހަމަޖެހޭ ސްކޫލުގަ އުޅެނީ. ދެން މިހާރު ތިހިރަ ސްޓޭޖު ވެސް އެއީ ހަމަ އަހަރުމެން އޭރު ސްކޫލުގަ ބޮޑެތި ކުދިންނަށް އުޅުނީމަ އަހަރުމެން އަމިއްލައަށް ހަމަ ފިހާރަ ބޭބެއާ ދެން އޭރު އުޅުނު ބޮޑެތި ކުދިން ހަމަ އަމިއްލައަށް ސިމެންތި ގަށައިގެން އަނެއް ވަލު ތެރެއިން ގަލާ އެއްޗެހި ގެނެސް އަޅައިގެން ހަމަ އެ ހަނދާންތައް ވަރަށް މިހާރު ހަމަ ސްޓޭޖް ފެންނަ ކޮންމެ ފަހަރަކު އެ ހަނދާންތައް އާދޭ. ދެން އޭރުގަ މި މިހާރާ އަޅާ ބަލާއިރު ވަރަށް ތަފާތު. މިހާރު ބޯޑު އެއްޗެހި ވެސް ކަޅު ކުރަން އަހަރުމެން ގޮސް ބެޓްރީ އެއްޗެހި ހޮވައިގެން އޭގެ ދެލި ނަގައިގެން ކަފަ ފަތްލައިގެން ފުނޑައިގެން އެކަހަލަ ގޮތަކަށް ބޯޑުތަކާ ދެން ސްކޫލު ކުރަންޖެހޭ ހުރިހާ ކަންތައްތައް އޭރުގަ އާއްމުކޮށް ކުރާނީ އޭރުގަ އުޅޭ ހަމަ އިސް ކުދިން ނޫނީ ބޮޑެތި ކުދިން. ދެން އަހަރުމެން މި ކްލާސްތައް މި އޭރު އޮންނަނީ ގްރޭޑް 5 މަތިން ބޮޑަށް ހަނދާން ވޭ މައްޗަށް. ދެން އެ ގްރޭޑްތައް އެ ފަހަކާ ހަމަ ނިމުނީމަ ދެން އަހަރުމެން ބަދަލުކުރީ ހާއްސަ ކުލާސްތަކެއް ކިޔާފަ ސްކޫލުން ދޫނުކޮށްލަން. ދެން ހާއްސަ ކުލާހުގަ އުޅުނުއިރު އަހަރުމެން ބޭނުންކުރީ އޭރުގަ ދަށް ގްރޭޑްތައް ކުދިންނަށް ކިޔަވަދިނުމަށް އެކަހަލަ ކަންތައްތައް. ދެން ވަރަށް މި ތަފާތު ދުވަސްތަކެއް އެއީ ވަރަށް ދަތި. އެކަމު މިހާރާ އަޅާ ބަލާއިރު އެކަމަކުވެސް ހަމަ އޭރުގަ މި އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ އޭރުގަ ވެސް ކެޔޮދޫ ސްކޫލުގަ މި ހަމަ ވަރަށް ތަފާތު ކަންތައްތައް އޭރުގެ ވެސް ކުރި. މިސާލަކަށް ކެޑޭޓް ވެސް އަޅުގަނޑުމެން އުޅުނުއިރުގަ އޭރު ހަމަ މުފީދު، މިހާރު މުއައްޒިމް މުފީދު ކަތީބު ހުންނެވިއިރު ކެޑޭޓް ވެސް އަހަރުމެން ލައްވާ ފެއްޓުވި އޭރުގެ ގޮތަށް. ދެން ހަމަ އެކި ކަހަލަ އެކްސްޕެރިމެންޓްތަކާ އެއްޗެސް މިސާލަކަށް ގަސް ހެއްދުމާ އެކަހަލަ ކަންތައްތައް ވެސް ހަމަ ވަރަށް މަތީ ލެވެލްގަ އޭރުގެ ވެސް ކެޔޮދޫ ސްކޫލް ފަށައިގެން ދިޔައީ. ދެން ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ކެޔޮދޫ ސްކޫލް މިހާރު މި ދެކެމުންދާ އަސްލު މި ކާމިޔާބީތަކުގެ އަސްލަކީ ރަނގަޅު ބިންގަލެއް އޭރުގަ ކެޔޮދޫ ސްކޫލުގެ އެޅިފަ އޮތުން. އެހެން އެ ދުވަސްވަރުން ފެށިގެން މިހާތަނަށް މަސައްކަތް ކޮށްދެއްވި ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށް، ހާއްސަކޮށް މުފީދު ކަތީބު އަދި ފިހާރަ ބޭބެ ކަހަލަ ބޭފުޅުންގެ ނަންތައް ފާހަގަކޮށްލާ ހަމަ ދެން މިހާރުގެ ޓީމަށާ އެއްކޮށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. ވާވު ކެޔޮދޫ ސްކޫލުގެ 43 ވަނަ އަހަރީ ދުވަހަށް މަރުޙަބާ. ކުރީގެ ކެޔޮދޫ ސްކޫލުގެ އިސް ދަރިވަރެއްގެ ހައިސިއްޔަތުން ބުނެލަން އޮތީ، ކުރީގަ ކިޔެވުމާ މިހާރު މި ކިޔަވާ ކުދިންގެ މި ކިޔެވުމާ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް ތަފާތު. އޭރުގަ މިހާރު ޓެސްޓު ހަދާއިރު ޕޭޕަރުތަކާ އެއްޗެހި ދޭނެ، އަނެއް މި ޔުނިޓް ޓެސްޓުތަކާ އެއްޗެހި ވެސް މިހާރު އެބައޮވޭ. ކުރީގަ ވެއްޖާމު ހުރިހާ އެއްޗެއް ވެސް އަންނާނެ ހަމަ ޗޯކުން ލިޔެފަ ބޯޑުގަ ހުންނާނެ ލިޔެފަ. ދެން އޭރުގަ އެއްޗެހި ނެގުނު ކުއްޖެއް ނެގުނު، ނުނެގިއްޖެ އަނެއްކާވެސް އޭނަ ހަމަ އިތުރަށް އެއްޗެހި ނަގައިގެން ކުރިއަށް ދާން ޖެހޭނެ. ވަރަށް ބުރަކޮށް ކުރީގަ މިހާރު މި ލިބޭ ހުރިހާ ވަސީލަތްތަކެއް ކުރިއަކު ނުހުރޭ. އެހެންވީމަ އޭރުގެ ކުދިންނަށް އެނގޭނެ އޭރުގަ އުޅުނު މި ބުރަ ކިޔަވަން ކުރި މަސައްކަތުގެ އޭރުގަ އުޅުނު ކުދިންނަށް އެނގޭނެ. އެކަމަކު މިހާރު ކުދިންނަށް އަސްލު ހުރިހާ ވަސީލަތްތަކެއް ލިބިފަ ހުންނައިރު އަސްލު އޭރުގަ ކިޔަވަން އުޅުނު ކުދިންނާ މިހާރު ކުދިންނާ ތަފާތުވެސް ވާން ޖެހޭ ސަބަބަކީ އެއީ. އެއީ ފުރިހަމަޔަށް މޮޅަށް ކިޔެވޭނެ މިހާރު ޓީވީތަކާ ކޮމްޕިއުޓަރުތަކާ އަނެއް އޭރުގަ ކޮމްޕިއުޓަރ ކުލާހެއް ވެސް ނުހުންނާނެ. އެހެންވީމަ އޭރު ކޮމްޕިއުޓަރު ވެސް ފެންނާނެ ހަމަ ބްލެކް ބޯޑުން ފެންނާނެ ލިޔެފަ ހުއްޓަ. އެހެންވީމަ އަހަރީ ދުވަހުގެ ތަހުނިޔާ ހުރިހާ ކެޔޮދޫ ސްކޫލުން ކިޔެވި ހުރިހާ ކުދިންނަށާ އަދި މިހާރު ކިޔަވަމުންދާ ކުދިންނަށް ވެސް ތަހުނިޔާ ކިޔަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެޔޮދޫ ސްކޫލުގެ 43 ވަނަ އަހަރުގެ އަހަރީ ދުވަހުގެ ކެޔޮދޫ ސްކޫލުގެ ހުރިހާ މުވައްޒަފުންނަށް، ޓީޗަރުންނަށް އަދި ދަރިވަރުންނަށް ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން. ކެޔޮދޫ ސްކޫލުގެ މި ދިގު މާޒީގައި އަޅުގަނޑަކީ ވެސް ކެޔޮދޫ ސްކޫލުން ކިޔެވި ދަރިވަރެއް. 2003 ވަނަ އަހަރު އަޅުގަނޑު ކެޔޮދޫ ސްކޫލުގެ ޖީސީއީ އޯލެވެލް ފުރިހަމަކޮށްފައިވާނެ. އެގޮތުން އަޅުގަނޑުމެން ކިޔެވި ދުވަސްވަރުގެ ވަރަށް ދަތި ހާލުގަ އަސްލު ކިޔެވި. އެއީ ރަނގަޅު ފެންވަރުގެ ޓީޗަރުންނެއް ނުތިބޭ. އެހެންވުމާއެކު އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއެއްގެ ބަންދުގަ އިތުރު ކްލާސްތައް ނެގުމަށް ކައިރީގަ މި އޮންނަ ފެލިދޫއަށް މި ކިޔެވުމަށް ގޮސް އިތުރު ފިލާވަޅުތައް މި އަސްލު މި އިތުރު އެއްޗެއް މި ދަސްވި. ދެން އެގޮތުން އަޅުގަނޑު ޖީސީ ހަދަން ވެސް މި ދާން ޖެހުނީ ފެލިދޫއަށް. އެހެން ކޮންމެ ދުވަހަކު ހަމަ މި ކިތަންމެ ގަދަޔަސް މި ދަތުރުކޮށްފަ، ކަނޑު ހުރަސްކޮށްފަ ފެލިދޫއަށް ގޮސް ކިޔެވުން ފުރިހަމަކޮށްފަ މި ވަނީ. ނަމަވެސް މިހާރު ސްކޫލުގެ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ފަސޭހައިން ކިޔެވޭނެ މަގު ތަނަވަސްވެފަ މި ވަނީ. ވުމާއެކު އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ ތި ކުދިންނަށް މި ލިބިފައިވާ ފުރުސަތުގެ ބޭނުންކޮށް ރަނގަޅަށް ކިޔަވާށޭ. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އާދެ، މި ފުރަތަމަވެސް ދުވަހުގެ ތަހުނިޔާ ހެޔޮއެދުންތައް ތި އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އަދި އެއަށްފަހު އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ސްކޫލްގެ ޕްރިންސިޕަލް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، މީގެ އަހަރުތަކެއް ކުރިން ކެޔޮދޫ ސްކޫލާ އަޅުގަނޑު ހަވާލުވިއިރުގަ ސްކޫލްގެ ހާލަތު އޮތީ ވަރަށް ދަށްކޮށް. އެހެންކަމުން އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް ބެލީ ސްކޫލެއްގަ ހުންނަން ޖެހޭނެ އެންމެ މުހިއްމު އާންމު ސިފަތައް ނުވަތަ އަސާސްތައް މި ސްކޫލުގަ ގާއިމު ކުރެވޭތޯ. އިރާދަކުރެއްވީތީ އަޅުގަނޑަށް މިކަން ކާމިޔާބު ކުރެވުނު. އަދި އެއަށްފަހު ދެން އަޅުގަނޑު ބޮޑަށް މަސައްކަތްކުރީ ފޯރުކޮށްދޭ މައުލޫމާތަށް ވުރެން ބޮޑަށް ކުދިންގެ އުޅުން ރަނގަޅު ކުރެވޭތޯ. އަޚްލާގީ ގޮތުން ރަނގަޅު ހުނަރުވެރި ކުދިންތަކެއް އުފެއްދޭތޯ. އާދެ، ރިވެތި ސިފަތަކެއް ލިބިގެންވާ ކުދިންތަކެއް އުފެއްދޭތޯ. އާދެ، އަޅުގަނޑު ހިތުން ސްކޫލުގަ ހިންގުނު ތަފާތު އެކިއެކި ހަރަކާތްތަކުގެ ތެރެއިން އަޅުގަނޑު އުއްމީދު ކުރި ވަރަށް ވުރެން ވެސް ބޮޑަށް އެކަން އަޅުގަނޑަށް ކާމިޔާބު ކުރެވުނު. ހަމައެއާއެކު ދެން އަޅުގަނޑު އެންމެ ބޮޑަށް މަސައްކަތް ކުރީ ވަރަށް އުފެއްދުންތެރި، ހުނަރުވެރި، ގާބިލު ލީޑަރުންތަކެއް އުފެއްދޭތޯ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެކަން ވެސް އަޅުގަނޑަށް ކާމިޔާބު ކުރެވުނު. އާދެ، ކެޔޮދޫ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަމާ އެކުގަ އަޅުގަނޑަށް މިކަން ކާމިޔާބު ކުރެވުނު ކަމުގެ ހެއްކަކީ މިއަދު އަޅުގަނޑު ކުރިމަތީގަ ފެންނަން މި ތިއްބެވި ގިނަ ބޭފުޅުންނަކީ އާދެ، އެދުވަހު އަޅުގަނޑު ކިޔަވައިދިން ދަރިވަރު. އާދެ، އަބަދުވެސް އަޅުގަނޑު އެދެނީ ކެޔޮދޫ ސްކޫލަށް ކުރިއެރުމާ ތަރައްގީ. މާތް ﷲ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އައްސަލާމު ޢަލައިކުމް. ކެޔޮދޫ ސްކޫލްގެ 43 ވަނަ އަހަރީ ދުވަހުގެ ހެޔޮއެދުންތައް ކެޔޮދޫ ސްކޫލްގަ ކުރިން މަސައްކަތްކުރި ޓީޗަރެއްގެ ހައިސިއްޔަތުންނާ އަދި އޭގެ ކުރިން ކެޔޮދޫ ސްކޫލްގަ ކިޔެވި ދަރިވަރެއްގެ ހައިސިއްޔަތުން މިއަދު ކެޔޮދޫ ސްކޫލްގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ޓީޗަރުންނަށާ ސްކޫލްގެ ޕްރިންސިޕަލްއަށް އަރިސްކުރަން. ކެޔޮދޫ ސްކޫލަކީ އަދި އޭގެ ކުރިން ކެޔޮދޫ މަކްތަބަކީ އުފެދުނީއްސުރެ ކެޔޮދޫ ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަރަށް ވަރުގަދަ އެކި އެކި ޝަޚްޞިއްޔަތުތައް އުފެއްދެވި ވަރަށް ވަރުގަދަ މުއައްސަސާއެއް. އަޅުގަނޑު މި ފުރުސަތުގަ ކެޔޮދޫ ސްކޫލްގަ އެކި ދުވަސްވަރު ހިންގުމާ ހަވާލުވެ ތިއްބެވި ހީވާގި ކުޅަދާނަ ބޭބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އަދި މިއަދު ސްކޫލް ހިންގުމާ ހަވާލުވެ ހުންނެވި ޒައީމް މިސްއަށާ އަދި ސްކޫލްގެ ހުރިހާ ވަރުގަދަ ޓީޗަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށް މަރުޙަބާ ދަންނަވަން. އަދި ކެޔޮދޫ ސްކޫލަކީ އެ ސްކޫލްގެ ފުރާޅުގެ ދަށުން ނިކުތް ކުދިން ނުވަތަ ދަރިވަރުން ސްކޫލް ނިންމުމަށްފަހު ކެޔޮދޫ ވަރުގަދަ ރަށަކަށް ނޫނިއްޔާ ކާމިޔާބު އެކި އެކި މަސައްކަތްތައް ކުރާ ރަށަކަށް މިއަދު އަޅުގަނޑުމެން އެންމެން ފަޚުރުވެރިވާ ފަދަ ކެޔޮދޫއަކަށް މި ކެޔޮދޫ ހެދުމަށްޓަކާ މަސައްކަތް ކުރެއްވި ސްކޫލެއް. އެހެންމަ މި ސްކޫލުން ކޮށްދެއްވި ހަމަ އަގުހުރި މަސައްކަތުގެ އަގު ވަޒަންކޮށް، އަޅުގަނޑު ވަރަށް ބޮޑަށް ސްކޫލްގެ އެކި ދުވަސްވަރު ކިޔަވާދެއްވި ޓީޗަރުންނަށް އަދި ހުރިހާ މުދައްރިސުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ހަނދާން އެބަހުރި، އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކެޔޮދޫ ސްކޫލަށް ވަދެ ސްކޫލަށް ދާން ފެށިއިރު، މަރްޙޫމް ބޭބެ، ފިހާރަ ބޭބެއާ އަދި މިހާރު ދުނިޔޭގަ ހުންނެވި ކަތީބު، މުފީދު ކަތީބުއާ އާދަމް ނަސީރު ބޭބެ ފަދަ ބޭބޭފުޅުން ކުރެއްވި ބުރަ މަސައްކަތް. އެ ދުވަސްވަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އައިއިރު، ކެޔޮދޫ ސްކޫލްގެ މަސައްކަތްކުރާ މާހައުލަށާ މަސައްކަތަށް ވަރަށް ބޮޑެތި ބަދަލުތައް މިވަނީ އައިސް، ވަރަށް ބޮޑެތި ތަރައްޤީތައް މިވަނީ އައިސް. އެހެންވީމަ މި ބަދަލުތައް އައުމުގަ މެދުވެރިވި އެކި ފަރާތްތަކަށް އަދި މިއަދު މި މަސައްކަތް އެންމެ ބުރަކޮށް ކުރައްވާ ހުރިހާ ޓީޗަރުންނަށާ އަދި ސްކޫލްގެ މެނޭޖްމަންޓަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑު މިއަދު އުފާވެ ފަޚުރުވެރިވޭ ކެޔޮދޫ ސްކޫލްގެ ދަރިވަރަކަށް ވީތީ އަދި އެއަށްވުރެ ބޮޑަށް ކެޔޮދޫ ސްކޫލްގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑު ހަޔާތުގަ ލިބިފަ ވާތީ އަޅުގަނޑު ހަމަ އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް އުފާވެ ޝުކުރުވެރިވަން. އެހެންވީމަ ހަމަ ނިންމާލުމުގެ ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކެޔޮދޫ ސްކޫލްގެ މި އަހަރީ ދުވަސް، 43 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރަމުންދާ މި ދަނޑިވަޅުގަ ސްކޫލްގެ ހީވާގި ތިޔަ ލޮބުވެތި ހުރިހާ ޓީޗަރުންނާ އަދި ސްކޫލްގެ ޕްރިންސިޕަލް ތި ކުރައްވާ ބުރަ މަސައްކަތުގެ އަގު އަޅުމެން ވަޒަންކޮށް، ތި ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމޭ. އަދި ސްކޫލަށް އަބަދުވެސް ކާމިޔާބާ ކުރިއެރުމަށް އަޅުގަނޑު ދުޢާ ކުރަމޭ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ކެޔޮދޫ ސްކޫލްގެ 43 ވަނަ އަހަރުގެ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ސްކޫލްގެ ހުރިހާ ދަރިވަރުންނަށާ މުވައްޒަފުންނަށް އަދި ސްކޫލް ހިއްސާވާ ހުރިހާ ފަރާތްތަކަށް އަރިސްކުރަން. އަޅުގަނޑަކީ ކެޔޮދޫ ސްކޫލްގެ 2004 ވަނަ އަހަރު އަލަށް ޖީސީއީ ހެދި އަހަރުގަ ކިޔެވި ގްރޭޑް 10ގެ ދަރިވަރެއްކަމަށް ވާތީ ވަރަށް އުފަލާއެކު އެކަން ފާހަގަކޮށްލަން. ކެޔޮދޫ ސްކޫލްގެ އޭރާ މިހާރުގެ ކިޔަވައިދިނުމަށް ބަލާއިރުގަ ވަރަށް ގިނަ ގުނަ ތަރައްގީތަކެއް އައިސްފަވާކަން އުފަލާއެކު ފާހަގަކޮށްލަން. އަދި ދަރިވަރުންނަކީ ވެސް ވަރަށް ކުރިއަރާފައިވާ، ވަރަށް އަދުގެ ދުނިޔެއަށް ލޯހުޅުވިފައިވާ ކުދިންތަކެއްކަން ވެސް ފާހަގަކޮށްލަން. އަޅުގަނޑު އެދެނީ އަބަދުވެސް ކެޔޮދޫ ސްކޫލަށް ފާގަތި އުފާވެރި މުސްތަގްބަލަކަށް. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ފުރަތަމަ މި ސްކޫލުގަ ކިޔެވި ކުއްޖެއް. އަދި މިހާރު މިތަނުގަ ޓީޗަރެއްގެ ގޮތުން މަސައްކަތް މި ކުރަނީ. އަޅުގަނޑުމެން ކިޔެވި ދުވަސްވަރު މިތަނުގަ ހުންނާނެ ޓިނު މަދަރުސާ. އޭރުގަ ކިޔަވަދޭނެ ބައިވަރު ޓީޗަރުންތަކެއް ނުހުންނާނެ. އެކަމަކުވެސް ހަމަ އޭރުގަ އޮންނާނެ ދިވެހި ސްޓްރީމް. ދިވެހީން ހަމަ ސައިންސާ، ސޯޝަލް ސްޓަޑީޒް އެކަމަ އޭރު ކިޔާނެ އިޖުތިމާޢީ ޢިލްމު. މިކަހަލަ ހަމަ ހުރިހާ މާއްދާތަކެއް ވެސް އޭރު ކިޔަވަދޭނެ. ކިޔަވަދިނުމަށް އޭރުގަ ބޮޑަށް ކިޔަވަދިނުން ގެންދަނީ ރަށު އޮފީހުގެ ފަރާތުން. އޭރުގަ ފިހާރަ ބޭބެއާ ދެންވެސް ރަށު އޮފީހުގަ މަސައްކަތް ކުރާ މުވައްޒަފުން އައިސް އަޅުގަނޑުމެންނަށް ކްލާސްތައް ނަގާދޭނެ. އެޔާ ހިލާފަށް މިހާރު 43 ވަނަ އަހަރު ފުރޭއިރު މި ވަނީ ކިޔަވާދިނުން ވަރަށް ބޮޑަށް ތަރައްގީވެ ބަދަލުވެފަ. އަޅުގަނޑު ފުރަތަމަ މި ސްކޫލަށް ޓީޗަރެއްގެ ގޮތުގަ ގުޅުނުއިރުގަ މި ސްކޫލުގަ އޭރުގަ ޕޭޕަރު ހަދާގޮތް އެންމެ ހަނދާނުން ނުނެތޭނެ. ޕޭޕަރު ސްޓެންސިލްއެއްގަ އަތުން ލިޔެގެން އަދި ވަކި ކަހަލަ ކައްޓެއް ބޭނުން ކުރާނީ ވެސް. އެ ކަށިން ލިޔެގެން ތަންކޮޅެއް މައްސަލަ ޖެހިއްޖެ އަނެއްކާ މުޅި އެތި އަލުން ހަމަ ލިޔަން ޖެހޭނެ. ދެން އެ ސްޓެންސިލް ޗާޕު ކުރެވުމޭ ކިޔާނެ. އަތުން އަނބުރައިގެން އޭތި ޗާޕު ވެސް ކުރަނީ. ވަރަށް ބުރަ މަސައްކަތެއް މި ޒަމާނާ އަޅާ ބަލާއިރު. އެގޮތުން މިހާރު ހަމަ ލިޔެލާފަ ޕްރިންޓަށް ދިނީމަ އެބަ އާދޭ ޕްރިންޓް. މަސައްކަތް މިވަނީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް ފާހަގަ ކޮށްލެވޭ ކަމެއް. ހަމަ އެގޮތަށް ކިޔަވާދިނުމުގެ ވައްޓަފާޅި ވެސް އޭރާ މިހާރާ އަޅާ ބަލާއިރު މިވަނީ ވަރަށް ބޮޑަށް ތަފާތުވެފަ. އެހެންވީމަ މިކަންކަމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަންކަން. ހަމަ މިހާރު މި ސްކޫލުގަ މަސައްކަތްކުރާ ހުރިހާ މުވައްޒަފުންނަށާ އަދި މި ސްކޫލުން ކިޔެވި ހުރިހާ ދަރިވަރުންނަށް ވެސް 43 ވަނަ އަހަރުގެ ތަހުނިޔާއަށް މަރުޙަބާ ކިޔަން. ކެޔޮދޫ ސްކޫލްގެ 43 ވަނަ އަހަރީ ދުވަހުގެ ތަހުނިޔާ ސްކޫލްގެ ހުރިހާ ދަރިވަރުންނަށާ އަދި ހުރިހާ މުވައްޒަފުންނަށް އަރިސްކުރަން. އަޅުގަނޑު މި ސްކޫލަށް ފުރަތަމަ ޖޮއިންވީ 2000 ވަނަ އަހަރު. އޭރާ މިހާރާ އަޅާ ބަލާއިރުގަ ވަރަށް ވެސް ތަފާތު. ހަމަ ހުރިހާ ކްލާސްރޫމްގެ، އަނެއް ހުރިހާ ކްލާސްރޫމެއް ވެސް ވަރަށް ބޮޑަށް ތަފާތުކޮށް މިހާރު މި ފެންނަނީ. ކުރީގަ އަޅުގަނޑުމެންނަށް ކްލާސްރޫމްގަ މި އިންޓަރނެޓް އެއްގޮތަކަށް ބޭނުމެއް ނުކުރެވޭ. މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ ކްލާސްރޫމްގަ ތިބެގެން ހުރިހާ ކަމެއް ވަރަށް ފަސޭހައިން އެބަ ކޮށްލެވޭ. އެހެންމަ ހުރިހާ ގޮތަކުން ބަލާއިރު ވެސް ހަމަ ވަރަށް ބޮޑެތި ތަރައްގީތަކެއް ސްކޫލަށް ލިބިފަ ހުރިކަން ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އެހެންމަ މި ހުރިހާ ކަމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް އުފާކުރަން. އައްސަލާމު ޢަލައިކުމް. ކެޔޮދޫ ސްކޫލްގެ 43 ވަނަ އަހަރީ ދުވަހަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ކިޔަން. ކެޔޮދޫ ސްކޫލުގަ އެކި ގޮތްގޮތުން ހިދުމަތްކޮށްދެއްވާ ހުރިހާ ފަރާތްތަކަށާ ކެޔޮދޫ ސްކޫލުގަ އޭރާ މިހާރުގެ ދަރިވަރުންނަށް އަހަރީ ދުވަހުގެ ތަހްނިޔާ އަރިސްކުރަން. މި ސްކޫލުގަ އެންމެ ފުރަތަމަ ވަގުތީ ޓީޗަރެއްގެ ގޮތުން މަސައްކަތް ކުރިއިރު، އެއީ ވަރަށް ތަފާތު ދުވަސްތަކެއް. މިހާރު ކެޔޮދޫ ސްކޫލުގަ މި ފެންނަނީ ވަރަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް އަރާފަވާތަން. އޭރުގަ ހުރި ތަކްލީފްތަކާ އެކުގަވެސް، އޭރުގަވެސް ފެނިގެން ދިޔައީ ކެޔޮދޫ ސްކޫލްގެ ޓީމް ވަރަށް އެއްކޮށް އެންމެން އެކުގަ އެއް ރޫހެއްގަ މަސައްކަތްކުރި. އެއީ ކަންނޭނގެ މިއަދާ ހަމަޔަށް މި ކުރިއެރުން މިގޮތަށް ލިބެމުންދިޔަ ސަބަބަކީ. އޭރުގަވެސް މިސްއަށް ފާހަގަކުރެވުނީ، އިސްވެރިންނަށް ކިޔަމަންވެ، ތަން ކުރިއަރުވަން ރަށްދެކެ ލޯބިވާ ބަޔަކު މިތާނގަ އުޅުނުކަން. ހަމަ މިހާރުވެސް ކެޔޮދޫ ސްކޫލްގެ ޓީމް މި މަސައްކަތްކުރަނީ ހަމަ އެއް ރޫހެއްގަ ކުރިއެރުން ހޯދަން. އެހެންކަމުން މިއަދު ކެޔޮދޫ ސްކޫލްގަ ފަން ފުރާޅަކުން ފެށިގެން އައި ކުރިއެރުން ގިނަ ބުރި އިމާރާތްތަކެއް ފެންނަން ހުރި ކަމުގަވިޔަސް އެއީ ބައެއްގެ ގުރުބާނީތަކެއް. އެހެންކަމުން މިސް ހަމަ މި ދަނޑިވަޅުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ ކެޔޮދޫ ސްކޫލްގެ އޭރާ މިހާރުގެ އެކި އެކި މަސައްކަތްތަކުގަ ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް. ހަމަ އުފާވަނީ މިއަދު ކެޔޮދޫ ސްކޫލްގެ ނަން އެކި ގޮތްގޮތުން މުޅި ރާއްޖެއާ ދުނިޔޭގަ ވިދާކަން. މިއީ ކެޔޮދޫ ސްކޫލަށް ލިބުނު ފަޚުރެއް. ކެޔޮދޫ ސްކޫލުން ކިޔެވި ދަރިވަރަކަށް ވާތީ ވަރަށް އުފާވޭ، ވަރަށް ފަޚުރުވެރި. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ކެޔޮދޫ ސްކޫލްގެ 43 ވަނަ އަހަރީ ދުވަހުގެ ތަހުނިޔާ ކެޔޮދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނާ، ކެޔޮދޫ ސްކޫލްގަ މަސައްކަތް ކުރައްވާ ހުރިހާ މުވައްޒަފުންނާ އަދި މީގެ ކުރިން މަސައްކަތް ކުރައްވާފަ ހުރިހާ މުވައްޒަފުންނާ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އަދި ކެޔޮދޫ ސްކޫލްގެ 43 ވަނަ އަހަރީ ދުވަހެއް ފާހަގަކުރަމުން ދިޔުމަކީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. މީގެ ކުރިން އަޅުގަނޑުމެން ސްކޫލްގަ އުޅުނުއިރު އަހަރީ ދުވަހެއް ފާހަގަ ކުރަމުން ދިޔައީ. އެހެން ނަމަވެސް ސްކޫލަށް ބޭރު ރަށުގެ ޕްރިންސިޕަލުން ވަޑައިގަތުމާއެކު އެބޭފުޅުންނަށް ސްކޫލްގެ ތާރީހު ރަނގަޅަށް އެނގިވަޑައި ނުގަންނަވާތީވެ އެބޭފުޅުން ސްކޫލްގެ އަހަރީ ދުވަސް ފާހަގަކުރަމުން ނުދަނީ. އަޅުގަނޑުމެން ސްކޫލްގެ އަހަރީ ދުވަސް ފާހަގަކުރަމުން ދިޔައީ ވަރަށް ކުލަގަދަކޮށް. ސްކޫލްގެ އޮންނަ ހައުސްތަކުގެ މެދުގަ ސްޓޭޖް ޝޯއާ އަދި އޭގެ އިތުރުން ސްކޫލުގެ ތަފާތު ހަރަކާތްތަކާ، މުބާރާތްތަކާ، ކުދިންގެ ހުނަރުތަކާ، މިކަހަލަ ވަރަށް ގިނަ ޕޭރެންޓުން ވެސް ޝާމިލުވާނެ ގޮތަށް ވަރަށް ކުލަގަދަކޮށް އަޅުގަނޑުމެން ފާހަގަކުރަމުން ދިޔައީ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ސްކޫލުގެ އަހަރީ ދުވަހެއް އެއީ އެންމެ މުހިއްމު ދުވަހަކީ. އެހެންވީމަ އެ ދުވަސް ވަރަށް ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރަން ޖެހޭނެ. އެއަށް ފަހު ޕްރައިޒް ޑޭއެއް ވެސް އަންނާނީ. އެ ދަރިވަރުންތަކެއް ސްކޫލަށް ޚިދުމަތް ކުރަން މި އަންނަނީ އިމާރާތެއް ހުރެގެން. އެހެންވީމަ އިމާރާތަށް އަހަރު ފުރޭ ދުވަހަކީ އެއީ އަޅުގަނޑު ފާހަގަކުރާ ގޮތުގަ ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރަން ޖެހޭނެ ދުވަހެއް ކަމުގަ ޤަބޫލުކުރަން. މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ވާވް ކެޔޮދޫ ސްކޫލުގެ 43 ވަނަ އަހަރުގެ ތަހުނިޔާއާ ހެޔޮ އެދުންތައް ލޮބުވެތި ރައްޔިތުންނަށާ، ބެލެނިވެރިންނަށް، ދަރިވަރުންނަށް އަދި ލޯބިވާ މުދައްރިސުން އަރިސްކުރަން. އާދެ، އަޅުގަނޑު މި 2006 ވަނަ އަހަރު ކެޔޮދޫ ސްކޫލުގެ ޕްރިންސިޕަލަކަށް ހަމަޖެއްސުމަށްޓަކާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން އަޅުގަނޑަށް އިޝާރާތެއް ލިބުނު. ދެން އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އޭރުގަ ޒާހިޔާ ޒަރީރު ވިދާޅުވި އަޅުގަނޑު ދެންނެވި އެއް އަހަރު ދުވަހަށް ކެޔޮދޫ މަސައްކަތް ކޮށްލަދިނުމަށް ދުރުވެދެއްވާށޭ. ހަމަ އެގޮތަށް ޝަރުތު ކޮށްފަ ދިޔަ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔަ އެރަށަށް ދިޔުމާއެއްކޮށް އަޅުގަނޑު އެރަށުގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ ހިތްވެއްޖެ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ބައްދަލުކޮށްލީ ދިވެހި ޓީޗަރ ޚަދީޖާ ހުސޭން ރޭގަނޑެއްގެ 12 ޖަހާއިރު. ޚަދީޖާ ހުސޭނާ އެއްކޮށް އަޅުގަނޑާ ބައްދަލު ކުރުމަށްޓަކާ އަޙްމަދު ޔޫސުފް ކިޔާ ބޭފުޅަކު އެރަށުގެ އިއްޒަތްތެރިއަކު ހުންނެވި. ދެން އެންމެ ފުރަތަމަ ކެޔޮދޫ މީހަކާ އަޅުގަނޑު ބައްދަލުވީ ޙަސަން ޤާސިމް ކިޔާ އެރަށުގެ އިއްޒަތްތެރި މިހާރު މަޖިލިސް މެމްބަރެއް ވެސް މެ. އެހެންވީމަ 2006ކުން ފެށިގެން އަޅުގަނޑު މަސައްކަތް އެންމެ ފުރަތަމަ ކެޔޮދޫ ސްކޫލުގެ މަސައްކަތް ފެށީ. އާދެ، އަޅުގަނޑު ދިޔައިރުގަ ކެޔޮދޫ ސްކޫލުގެ ހާލަތު ވަރަށް ގިނަ ކަންތައްތަކެއް ރަނގަޅު ކުރަން ހުރިކަން އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު. އުމްރާނީ ގޮތުން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ހަމަ އެފަދައިން ކިޔަވައިދިނުމާ ކުޅިވަރުތަކާ އިތުރު ހަރަކާތްތައް ވަރަށް ބޮޑަށް ރަނގަޅު ކުރަން ޖެހިފަ ހުރިކަން ފާހަގަ ކުރެވުނު. ހަމަ އެފަދައިން ބެލެނިވެރިންނާ ސްކޫލާ ދެމެދުގަ އޮންނަ ގުޅުން އިތުރަށް ރަނގަޅު ކުރަން ހުރިކަން ފާހަގަ ކުރެވުނު. އެހެންވެ އެކަންތައްތަކަށް ވަރަށް ބޮޑަށް އެއްގޮތަކުން ބުނަންޏާ ހަމަ ވަރަށް ބޭސިކު ކަންތައްތަކުން ފަށައިގެން ފަށަންވެފަ ހުރިކަން އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު. އާދެ، ސްކޫލްގެ ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ހަމަ އެންމެ ފުރަތަމަވެސް ފާހަގަ ކުރެވުނު ކަންތައްތައް އަޅުގަނޑު ރަނގަޅު ކުރަން މަސައްކަތް ކުރިން. ދެން އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ އިސްނަގައިގެން މީހަކު ކަމެއް ކުރަން ފަށައިފިއްޔާ އެހީތެރިވެދޭނެ ވަރަށް ގިނަ ފަރާތްތަކެއް ތިބިކަން، ޚާއްޞަކޮށް މުއައްސަސާތަކުންނާ ޕީޓީއޭއާ ބެލެނިވެރިންނާ އަދި ޓީޗަރުން ތިބި ވަރަށް ބޮޑަށް އެކަމަށް ޝައުގުވެރިވެފަ. ލީޑަރަކު ނެތިފަ. އެހެންވީމަ ލީޑަރަކު ދިޔައިމާ އެމީހެއްގެ އެހީތެރިކަމާއެކު މަސައްކަތް ކުރަން ތައްޔާރަށް ތިބި. އެހެންވީމަ ކިޔަވައިދިނުން ރަނގަޅު ކުރުމާ، ހަމަ އެފަދައިން އިމާރާތްތައް ކޮމްޕިއުޓަރ ލެބެއް ނެތް، ލައިބްރަރީއެއް ނެތް. އެހެންވީމަ އިމާރާތް ކުރުމަށްޓަކާ ސަރުކާރުގެ އެހީއާ އަދި ރައްޔިތުންގެ އެހީތެރިކަމާއެކު މަސައްކަތްތައް ފަށާ އެކަންތައްތައް ނިންމާލެވުނު. އަދި ކްލާސްރޫމްގެ ދަތިކަން ދިމާވުމާއެކު އެ 12 އަހަރުގެ ތެރޭގަ ހަ ކްލާސްރޫމްގެ ދެ އިމާރާތް އެޅުނު. އެ ދެ އިމާރާތުގެ ތެރެއިން އެއް އިމާރާތަކީ ރައްޔިތުންގެ ހަމަ ދީލަތި އެހީތެރިކަމާ އަދި ސަރުކާރުގެ އެހީތެރިކަމާ އެއްކޮށް. ކެޔޮދޫގަ އެޅިފަ ހުރި އިމާރާތްތަކުގެ ތެރެއިން އެންމެ އިމާރާތެއް ފިޔަވާ ހުރިހާ އިމާރާތެއް ކުރުމުގަ ސަރުކާރާ ރައްޔިތުންގެ އެހީތެރިކަން ލިބިފައިވޭ. އެހެންނަމަވެސް އެންމެ އިމާރާތެއް އެއީ 100% ސަރުކާރުގެ އިމާރާތެއް ގޮތުގަ ފާހަގަވެގެން ދިޔަ. ދެން ކުޅިވަރުވެސް ހަމަ ފާހަގަކޮށްލެވޭ ރަނގަޅު ނަތީޖާތަކެއް ނެރެވުނު. ޖީސީގަ އަޅުގަނޑުމެންނަށް ހަމަ 100%، 66%، 7% ހަމަ އޭޕީއެސް ސްކޯ ވެސް އެންމެ މަތި ކުރެވުނު. އަޅުގަނޑު ހުރި އަހަރުތަކުން ފެށިގެން އިން އަހަރުން އަނެއް އަހަރަށް މަތިވަމުން ދިޔަކަން ފާހަގަކުރެވުނު. ކުޅިވަރުން ވެސް ރަނގަޅު ވަނަތަކެއް ހޯދާ ގައުމީ ފެންވަރުގަ ނަތީޖާތަކެއް ކާމިޔާބުތަކެއް ލިބެމުން ދިޔަ. އަދި ކެޔޮދޫ ސްކޫލުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު، ކެޔޮދޫން ވެސް ފާހަގަކުރެވޭ ރަނގަޅު އެއް ސިފައަކީ މަސައްކަތް ކުރާ މީހެއްގެ މަސައްކަތުގެ އަގު ވަޒަން ކުރާ ބައެއް އެއީ. ދެން ވަރަށް ބޮޑަށް މެހުމާންދާރީ އަދާކުރާ ބައެއް، އެހީތެރިވެދޭން ވަރަށް ބޮޑަށް ތައްޔާރަށް ތިބި. އަޅާލުމާ އެހީތެރިވުމާ މަސައްކަތުގަ ބައިވެރިވުމުގެ ރަނގަޅު ސިފަތަކެއް މީހުންގެ ތެރެއިން ފެނިގެން ދިޔަ. އެހެންވީމަ ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ކާމިޔާބުވެގެން ދިޔަ. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެންމެ ޚާއްޞަ އެއް ސިފައަކީ ކުރާ މަސައްކަތުގެ އަގު ވަޒަން ކުރުން. އެއީ ވަރަށް މާތް ސިފައެއް. އެހެންވީމަ ކުރާ މީހަކަށް އެކަމުގެ ޝައުގުވެރިކަން އިތުރުވެ، މޯޓިވޭޝަންގެ ރޭޓް މަތިވެގެންދޭ. އަދި ތަންދެކެ ލޯބިވެ، އެކަމެއް ކުރާ ހިތުން ކުރާނެ. އެހެންވެ އެއީ ވަރަށް ބޮޑަށް މި ރަނގަޅު ސިފައެއް. ދެން އަނެއް ސިފައަކީ ޕާޓީ ސިސްޓަމް އޮތްކަމުގަ ވިޔަސް ދެ ޕާޓީގެ މީހުން ވެސް ސްކޫލް ދެކެ ވަރަށް ބޮޑަށް ލޯބިވޭ. އެހެންވެ އެ ސަބަބުތަކާ ހެދި އަޅުގަނޑުމެންނަށް އެހާ ބޮޑު ނަތީޖާއެއް ލިބުނު. ދެން އަނެއްކާ ވަރަށް އެއްބައިވަންތަ އެކުވެރި މާހައުލެއް އޮންނަ ރަށެއް. އާދެ، ކެޔޮދޫ ސްކޫލުގަ މަސައްކަތް ކުރިއިރުގަ މަސައްކަތުގެ ހަގީގަތުގަ ކާމިޔާބުތަކުގެ މޭސްތިރިންނަކީ ބެލެނިވެރިންނާ ރައްޔިތުން އަދި ޓީޗަރުން. ދެން އަޅުގަނޑަށް ކުރެވުނު މަސައްކަތްތައް އެހާ ބޮޑަކަށް ހިތްހަމައެއް ނުޖެހޭ. އެހެން ނަމަވެސް، ކުރެވުނު މަސައްކަތާ މެދު އޭގެ އަގު ވަޒަން ކުރާނީ ރައްޔިތުންނާ ބެލެނިވެރިން. ހިތްހަމަ ނުޖެހޭ މި ދަންނަވާ ސަބަބަކީ އަޅުގަނޑު ދާން ބޭނުންވާ ސްޕީޑުގަ މަސައްކަތް ނުގެންދެވޭ ސަބަބުތަކެއް ދިމާވެ ދޭތެރެ ދޭތެރެއިން. އެ ސަރުކާރުގެ ފަރާތުންނާ އަދި ކަމާބެހޭ ފަރާތްތަކުން އެހީތެރިކަން ފޯރުކޮށްދޭ ޖެހޭ ވަގުތުތަކުގަ ފޯރުކޮށް ނުދެވުމުގެ ސަބަބުން އެ މަސައްކަތް ދާންވާ ސްޕީޑުގަ ނުގެންދެވޭ. އަދި ވަސީލަތްތަކާ ރިސޯސްތައް އެތަނަކުން އެކަށީގެންވާ ގޮތަކަށް ލިބެންވާ ބޭނުންވަރަކަށް ނުލިބޭ. އެހެންވީމަ އެ ދަތިތަކާ ހެދި އަޅުގަނޑުމެން ދާންވާ އެންމެ މަތީ ލަނޑުދަނޑިއަކަށް ނުދެވުނު. ސަބަބަކީ އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑުގެ އެތާ ހުރެގެން އޭ ލެވެލް އުފައްދަން. އެހެން ނަމަވެސް އޭ ލެވެލް އުފެދިގެން މިދިޔައީ މާ ފަހުން. އެހެންވީމަ އެ ހިތްހަމަ ނުޖެހުން އޮތްކަމުގަ ވިޔަސް މައިގަނޑު ގޮތެއްގަ ކަންތައްތަކެއް ކުރެވުނުކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި ކެޔޮދޫ ސްކޫލު ދޫކޮށް ދާން ޖެހުނީ ހަގީގަތުގަ އޭގެ ސިއްރަކީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން އަޅުގަނޑަށް ރިކުއެސްޓެއް އަންނަނީ މި ވާވަތޮޅު ތައުލީމީ މަރުކަޒުގަ ހުންނަ ޕްރިންސިޕަލް މާލެ ބަދަލުވާން ބޭނުމޭ، ބަދަލުވެވެން އަންނަނީ ހަމީދު ފެލިދުއަށް ބަދަލުވެގެން. އެހެންވެ ރިކުއެސްޓް އަޅުގަނޑު ނޫނެކޭ ނުބުނަން. މިނިސްޓަރ ވެސް އޭރުގަ ހުންނެވީ ފެލިދޫގަ. ދެން އެ ރިކުއެސްޓަށް އިޖާބަ ދިނުމުގެ ގޮތުން އަޅުގަނޑު ހިތަށް އެރީ މީ ރަނގަޅު ދަނޑިވަޅެކޭ. ދެން އޭގެ ކުރިން ވެސް އަޅުގަނޑުގެ އަންހެނުން ވެސް އެދިފަ އޮތީ އެއްރަށެއްގަ އެހާ ގިނަ ދުވަހު ހުންނަންޏާ ގޯހެއް ހިނގާފާނެ، އެހެންވީމަ ބަދަލުވާން ރަނގަޅު ވަގުތެކޭ. އެހެންވީމަ އެ ރިކުއެސްޓާ އެއްކޮށް އަޅުގަނޑު ބަދަލުވާން މަސައްކަތް ކުރީ. އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެންނާ އެއްކޮށް، އަޅުގަނޑުގެ އުޚްތު ޒައީމާ މެޑަމް މަސައްކަތް ކުރެއްވި ކޯސް ފުރިހަމަ ކުރައްވާފަ ހުރި. އެހެންވީމަ ރަށުން ބޭރަށް ޒައީމާއަށް ދާން ޖެހިދާނެތީ އެކަމުގެ ބިރުވެސް އަޅުގަނޑު ހިތުގަ އޮތް. އެހެންވީމަ އެ ފުރުސަތު ޒައީމާއަށް ދިނުމަކީ ވެސް އަޅުގަނޑު އުފަލެއް ކަމުގަ ދެކިގެން މި އެ ފުރުސަތު އެ ބަދަލުވުމުގެ މަރުހަލާ ކުރިއަށް ދިޔައީ. މައިގަނޑު ސަބަބަކީ މިނިސްޓްރީގެ ރިކުއެސްޓަކަށް އަޅުގަނޑު އިޖާބަ ދިނުމުގެ ގޮތުން ކުރި ކަމެއް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ކެޔޮދޫ ސްކޫލްގެ 43 ވަނަ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ކެޔޮދޫ ސްކޫލްގެ ހުރިހާ ދަރިވަރުންނަށާ، ބެލެނިވެރިންނަށާ އަދި އެންމެހާ ހީވާގި މުވައްޒަފުންނަށް އަރިސްކުރަން. އަޅުގަނޑަކީ ކެޔޮދޫ ސްކޫލްގަ 1996 ވަނަ އަހަރުން ފެށިގެން މަސައްކަތް ކުރަމުން އަންނަ މީހެއް. ކެޔޮދޫ ސްކޫލަށް އައި ތަފާތު ބަދަލުތައް، ގްރޭޑް 8އް އުފެއްދުން، ކެޔޮދޫ ސްކޫލްގަ ފުރަތަމަ އޯލެވެލް އިމްތިހާނު ހަދަން ފެށުން، ގައުމީ ފެންވަރުގަ ތަފާތު ގިނަ ކާމިޔާބީތައް ތައުލީމީ ގޮތުންނާ ކުޅިވަރުގެ ރޮނގުން ހޯދުމާ، އަދި އޭގެ އިތުރަށް އޭލެވެލް އިމްތިހާން ކެޔޮދޫ ސްކޫލުގަ ހަދަން ފެށުމުގަ ވެސް އަމަލީ ގޮތުން އެންމެ ކައިރިން މަސައްކަތް ކުރި އެކަކު އަޅުގަނޑަކީ. އޭރާ މިހާރާ އަޅާ ބަލާއިރުގަ ރާއްޖޭގެ ތައުލީމީ ސިޔާސަތުތަކަށް ހުރިހާ ހެޔޮ ބަދަލެއް މިއަދު ﷲގެ ހެޔޮ ރަޙްމަތްފުޅުން މިވަނީ ކެޔޮދޫ ސްކޫލަށް އައިއްސަ. އުމްރާނީ ގޮތުންނާ ތައުލީމީ ގޮތުން އަދި ވަސީލަތްތަކުގެ ގޮތުން މިއަދު ކެޔޮދޫ ސްކޫލަކީ ރާއްޖޭގެ ރަނގަޅު ހުރިހާ ސްކޫލްތަކާ އެއްފެންވަރުގެ ސްކޫލެއް. މި ފުރުސަތުގަ ކެޔޮދޫ ސްކޫލަށް މިއައި ފުރިހަމަ ތަރައްގީގެ ތަފާތު ދައުރުތަކުގަ މަސައްކަތްކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަބަދުވެސް ކެޔޮދޫ ސްކޫލަށް ފަހި މުސްތަޤްބަލެއް އަދި މިއަށްވުރެން އިތުރު ތަރައްގީ މިންވަރުކޮށްދެއްވުން.